కొడక కావలేని అవి గొడ్డలి కొడక ఈరగడ కట్టాలు నీరమ్మ దేవి గాలి కట్టింది కొడక పాటి మీద పంతం మక్కలు వండితే కొడక మీ ఆరుగురి అన్న గల్లకు లగ్గం చేసి తలగొట్టి తలంబరాలు ఎత్తే ఇంటినక లగ్గం చేస్తే ఇంటి ముగడ కింద ఇంటి ముందు లగ్గం చేస్తే ఇంటినక గిన్నె రాలే కొడుక ముందు మారాయణ కోతుల ఉచ్చ కొడుక నా కొడుక కాపుల లెక్క పోదంటే కాపుల లెక్క మమ్మల్ని ఇళ్ళ కొట్టిండ్రు కొడుక నేను ఆరుగురు అన్నగల్లా వండుకొని అడవిలో పోతుంటే ఆకలిగినప్పుడు అచ్చాగు తిన్నావు కొడుక దూపోయినప్పుడు పచ్చాగు తిన్నావురా మేము పండగల పొన్న చారుడు పురుగులు ముక్కినవు కొడుక మీ ఆరుగురు అన్నగల్లు కర్రలు చేసి కంది కళ్ళము కూడా కందిద్దరు ముక్కిరు కొడుకు నేను ఎనుకో ఎంపముకుడు ఎంపగట్టుకొని గాలి పెడితే గజ్జాలు బయట పడుతుంటే సోనాల పైకాడ మొగాడ వంటి ఊదము లోపల కూసుండి కొడుక నేను 12 ఏళ్ళకు కొడుక దేవతంగం ఏడవద్దు అని అడిగి చేసినందుకు భగవంతుడు ఏడవచ్చి నిన్ను ఒడి కట్టిండు కొడుక దేవుడు ఇల్లు కూరని బాలలో ఇచ్చిన కొడుక పొద్దు కూర పోయిన కొల్లపూరి పట్నం నువ్వు అగ్గి చూసి కొడుక ముగ్గు పోసి కట్టి నువ్వు ఆ రత్తలు కట్టుకొని రత్తల మీద కొడుక నువ్వు ఉన్నావు కొడుక నువ్వు పుట్టినాక మా గుడ్డు బట్ట దొరికే దోషడమ్మలు దొరికే ఎనకడి గడ్డాలు అది కట్టిన ఈలమ్మకే మాకు దొడ్డుపడ్డ రోజులు అమ్మలు దొరికింది కొడుకు మీ ఆరుగురు అన్నగాళ్ళు తెలివి కట్టింది కొడుక మనం తెలివి వచ్చినాం కాదురా తల్లి నీలమ్మదేవి అమరారా ఇక్కడి కష్టాలన్నీ అలిగి చేసుకుంటా కన్న తల్లి నీలమ్మదేవి కొడుక వెనకడ మాకేముండరా పిడిలేని కొడలి కామలేని గొడ్డలి మొండి తోక దున్నపోతు సొంట కొమ్ము ఎద్దు కొడుక మాకు పూర్వకాలం అంది ఏమి లేకుంటే కొడుక పాటి మీద 12 మక్కలు వండితే మీ ఆరుగురు అన్నగాళ్లకు మీ మేనమామల బిడ్డలు తీసుకొచ్చి తలగొట్టి తలంబ్రాలు వేసిన ఇంటి ముంగడ లగ్గం చేస్తే ఇంటినక గిండాలి ఇంటినక లగ్గం చేస్తే ఇంటి ముంగడి కింద రాలేదు కొడుక మల్లన్న నాడు దినమందు కష్టం వచ్చినాడు కొడుక మేము తల్లిగారి పట్నం పోతే మమ్మల్ని కాకుల లెక్క ఎల్ల కొడితే అడవిలో పోతంటే కొడుక ఆకలైనప్పుడు అట్టాగు తిన్నారు మీ అన్నగాళ్ళు దూపైనప్పుడు పచ్చాగు తిన్నారు కోతలు ఉచ్చాన వగించిండు కొండెంగలు ఉచ్చాన వగించిండు కొడుక కొండ సారడు పురుగు బుక్కిండు కొడుక కన్నం చేసే కంది కళ్ళము కాడ కందిత్తులు కట్టె పుల్లతోని నాని ఉబ్బిన కందిత్తులు బుక్కిండు కొడుక పొట్టెల్లో పోసుకున్నవురా అయ్యా పౌరాల బాయి కాడ కొడుక మొక్కల వంటి ఓడుకొని కాలు పెడితే గజ్జాలు బయట వంట నాడు నాయను గండి లోపల సంతాన బలం ఇచ్చిన జంగమయ్య ఏడబోతి అన్నాడు కొడుక నిన్ను నా కడుపు లోపల వేసిండు భగవంతుడు నువ్వు పుట్టినాక దొడ్డుబడ్డ దోషడమ్మలు దొరికింది కొడుకు కొడుక మల్లయ్య నీలమ్మదేవి కొడుకు రారాజు మల్లికార్జున స్వామి మీద పడి 7 మూట్ల బాయికాడ ఉద్యమానం ముద్దుకాడ కలకల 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 కన్నీరు తీస్తంటే అమ్మ నేను ఈతకు రాలే ఎదుర్కోకు కథలకు రాలే కావలించుకోకు అమ్మ అని చెప్పి వచ్చిన కష్టాలు రారాజు మల్లయ్య ఈనాడు కనుక నువ్వు లేకపోతే అమ్మ భవనాల వేడికి వచ్చిన కలి 7 మేడల్ల కన్న తల్లి లేదా నేను మర్రిపోతుంటే వదిలిన ఏర వచ్చిండ్రు అయ్యో మీ కన్న తల్లి ముసలి ముచ్చట పెట్టడానికి ఎవరు ఆడలను వెళ్ళిపోయింది మేము తల్లివి కాదా వదిలంటే తల్లితోటి సమానం అన్నం పెడతాం అన్నారు నేను
మరి కలియాడి మేడల్ల వేడికి పోయిన జాలారి బండ నీలారి గోళం కాడ చేతులు కడుక్కొని ముత్యాల పీట మీద కూసుంటే పెద్ద వదినే సొంటకాలు వన్నమ్మ బంగారు పల్లెము లోపల అన్నం పెట్టింది తొలబుక్క అంగుల పెట్ట పోతంటే కడదారి కంచముల పడ్డది. అయ్యో వదినమ్మ అల్లు మిక్కిలైంది అనుమానం దండిది అని చెప్పి ఈనాడు గనక ముచ్చాల పీట మిక్కిలి ఎత్తంటే అయ్యో మరిది మల్లయ్యా నిన్న ఉన్న మీ కన్న తల్లి ఒక పావు నెయ్యి వస్తే మాకు ముద్దుల మరిది గౌరాల మరిది అని చెప్పి 2 పావుల నెయ్యి పోసినని కలబొక్కింది. మళ్ళా అన్నం ఏంటని అమ్మ ముచ్చాల పీట మీద కూర్చుండి అన్నం కలిపి నొట్టె పెడతా అంటే కటకోడి చేదు కటకోడి విషం వచ్చిందని మరి ముత్యాల పీట మిగిలి లేచిపోతంటే మీ అన్నగాళ్ళకు చేదైపోతాం అన్నది వదినమ్మ. నేను ఎలనాడు గనక అన్నది నన్ను వెళ్ళిపోతాంటే 5 బదులు వచ్చి జాలారి మూలకి వెళ్ళి వచ్చింది జాజబండి నాగంబాము దాని గుడ్డే గురిజ గింజలు నీతూ మెడలు మేడి పళ్ళ రీత దింపుతున్నది. అక్కకున్ను పాముకు జానడే దూరం అవు పామును కొట్టి కందకాల ఒడ్డు మీద వారెత్తు అన్నబోలే అయ్యో నిజమే అనుకోని మాల మల్లయ్యని తీసుకొచ్చి పామును కొట్టిస్తానన్నా. మాల మల్లయ్య పామును కొడితే ఈకుండా ఇటు తరుతుడు ఆ బోడి అటు తదురుతాడు. రేపటి కల్లా ఎప్పుడన్నా ముట్టుడు అంటే ఆనాడు పామును కొట్టిన వాళ్ళు లేని ముట్టుడు ఇవాళ ఎక్కడ అంటడా అని నాకు వదలడు కలబంకిండ్రు వదిలిన మాట పట్టుకొని కన్న తల్లి భవనాల బేటికొచ్చి అగో వదిన మరణమైపోద్దా అని 2 శీలల మీద 2 హస్తాలు వేసి పాము దగ్గర పాట పాడుతంటే పాపకారి ముండలు 5 రోజుల 10 హస్తాలు వేసి చీకటి బంకుల్లో దొబ్బినాక వదినే అగో పట్టడు వల్ల మధ్య మీద సిల్లిపోయి పడ్డ నేను పాపకారి ముండి కనుక ఈనాడు ఉప్పు గొల్లాలు సిక్కు తాళాలు వేసి ఆ 5 బామలు వెళ్ళిపోయింది. వదిన పాపం చేయవని పట్టి బాధిస్తే నేను వదినమ్మ ఆయన కన్న కొడుకుతోడు సమానం మరిదంటే వదిన అంటే కన్న తల్లితోడు సమానం అని 2 చేతుల దండం పెడితే ఇట్లయితే మళ్ళీ ఆడు ప్రేమ చెయ్యడా అని కట్టుకున్న గిగ్గర విడిచిపెట్టి తొడుక్కున్న జాగీటు వదిలిపెట్టి పెడగొండ రాక్షస వర్ణం మీద పడ్డది నోట కొరికింది చేతకిచ్చింది. ఆ విధంగా ఎత్తంటే నువ్వు వదినమంటే కన్న తల్లితోడు సమానమైన లింగాల సెల్ల తీసుకొని 2 కళ్ళకు గాల్లో గడుగుడుకలు కట్టినట్టు ఎట్లా కట్టినట్టు నేను లింగాల సెల్ల కట్టుకున్నా అమ్మా కలకల కలకల కన్నీరు తీసుకుంటా భగవంతా శంకర ఏడవద్దని ఆద్యత ఏ దేవుని కర్ణ కటాక్షణ వలన ఉక్కు గొల్లారు సిక్కు తాళాలు విరిపోయినాయి. ఎగవాడి నాగడి వీధి కొత్త కోళ్ళగా సన్న ఉరుకుతంటే గిద గిద ఉరికొచ్చి మన వదిన సీర కట్టుకొని జాగీడు వేసుకొని నా లింగాల సెల్లె కంటమగులు గోడ వెంకెళ్ళి గుంజుదంటే లింగాల సెల్లు 2 కోసుకొని పోయినా అమ్మా. తమ్ముడు ఏడవది తమ్ముడు అలనాడు నన్ను దాచుకుంటూ నన్ను తమ్ముడు ఆ సంగన్న అంటే సంగన్నకు నేను అన్నమాట వచ్చింది వద్దుమాను ముద్దు లోపల నన్ను దాచుకున్నాడు. మన అన్నగాల్లో మురబేటికి వెళ్ళిపోయినా ఆ ఆడోళ్ళు కనుక లేనిపోని ముచ్చట్లు ఎక్కువ చెప్పినందుకు అన్నగాళ్ళు అగో వదిన మాట మీదికి వెళ్ళి కొల్లపురి పట్నం అంతా పాడుతోడు చేసిండ్రు. అగో 12 ఎకరాల చిలక కాల పెట్టిండు, గడ్డి కుప్పలు కాల పెట్టిండు, సొప్ప గడ్డలు కాల పెట్టిండు, నందులమ్మ నల్ల ఎరుపు గండి పెట్టిండ్రు. పట్నం అంతా పాడైపోయింది, పట్నం అంతా దూడైపోయింది. కన్న తల్లి నీలమ్మ దేవి దేవగిరి పట్టణం నుంచి వచ్చినాక ఆనాడు దినమందు కనుక వద్దు ముద్దు కాడ తమ్ముడు సంగన్న బయటికి వచ్చి ఎక్కడుండు నా కొడుకంటే జరిగిన చరిత్ర అంతా చెప్పి వద్దుమాన ముద్దులకెళ్ళి నన్ను దిగమని చెప్పిండు. అని కన్న కొడుకు మొత్తం జరిగిన చరిత్ర అంతా చెప్పిండు కన్న తల్లికి. అప్పుడు ఏనాడు కన్న కొడుకును రమ్మని తీసుకొని కొల్లపూరి పట్నం ఏనాడు బాట పట్టుకొని కొల్లపూరి పట్నం బాట పట్టుకొని కన్న తల్లి నీలవాసి కొడుకు నెమ్మడి పెట్టుకొని అటువంటి మాత్రమైన సంఘం నెమ్మడి పెట్టుకొని మాత్రం ఈ యొక్క అటువంటిగా పల్లె వీధి భక్తులు మరి గణపతి స్వామి వేడుకున్నట్టు కొడుకులు వేడుకొని గణపతి స్వామి పల్లె వీధి భక్తులు వేడుకున్నట్టు గనగాన గణ చెంబో గణపతి నీళ్ళు గనగాన గణ చెంబో గణపతి నీళ్ళు గౌరీ పూజలు
చిరకుంట నీళ్ళు చిన్నబాయి చిన్న